పిల్లల్లో కామన్గా వచ్చే జలుబుకి మా ఇంటి చిట్కాలు. ముఖ్యంగా పిల్లలకు జలుబు రాకుండా ఉండాలంటే చంటి పిల్లలకి తలస్నానం చేపించిన ప్రతిసారి జలుబు రాకుండా ఉండాలంటే వాళ్ళ మాడుకి ఫస్ట్ తలస్నానం చేయించి తీసుకురాగానే తలను బాగా తుడిచి జుట్టుని బాగా తుడిచి మాడుకి కొంచెం పసుపు పెట్టాలి. అలాగే ఒక చిటికెడు నాలుక మీద కూడా పెట్టాలి. ఎందుకంటే పసుపు అనేది ఒక యాంటీబయాటిక్ కాబట్టి దీనివల్ల ఎలాంటి ప్రాబ్లం ఉండదు. మాడుకు పెట్టినా కానీ నోట్లో వేసుకున్నా కానీ ఎలాంటి ఇబ్బంది ఉండదు. సో ఈ రెండు చేయడం వల్ల ఫస్ట్ ఆఫ్ ఆల్ వాళ్ళకి జలుబు అనేది రాదు. తలస్నానం చేసినప్పుడల్లా ఇలా చేస్తే వాళ్ళకి జలుబు అనేది రాదు. ఒకవేళ వచ్చినప్పుడు కూడా మన వంటింటి చిట్కాలతోటి మనం ఎలా తగ్గించుకోవాలో చూద్దాం. ఇది జాజికాయ అండి, సూపర్ మార్కెట్లో దొరుకుతుంది. దీన్ని జైపాల్ అని కూడా అంటారు. చంటి పిల్లలకి జలుబు చేసినప్పుడు కొంచెం దీన్ని అరగదీసి ఒక హాఫ్ స్పూన్ అంత అరగదీసేసి దాంట్లో కొంచెం ఫీడింగ్ మిల్క్ కానీ వాటర్ కానీ యాడ్ చేసేసి పిల్లలకి తాగిపిస్తే ఫ్లమ్ ఏదైనా ఉన్నా కూడా వెళ్ళిపోతుంది. సో దీన్ని తినిపించడం వల్ల ఎలాంటి ప్రాబ్లం ఉండదు. అలాగే ఫ్లమ్ ఫామ్ అయినా లేదంటే జలుబు గురక ఎలాంటి సమస్యలతో ఇబ్బంది పడుతున్న చిన్నపిల్లలు అంటే చంటి పిల్లలు మనము ఈ తమలపాకుని యూజ్ చేయొచ్చు. ఎలాగంటే తమలపాకులు ఒక 4 or 5 తీసుకొని మంచిగా వీటిని క్లీన్ చేసుకొని వెట్గా లేకుండా తడి లేకుండా తుడిచేసి దీనిపైన క్యాస్ట్రాల్ ఆయిల్ లేదా దీన్ని ఆముదం అని కూడా అంటారు, ఆముదాన్ని కొంచెం అప్లై చేసి దీనిపైన ఇలా మొత్తం అప్లై చేసి దీన్ని కొంచెం హీట్ చేయాలి. క్యాండిల్ పైన కానీ గ్యాస్ పైన కానీ పెట్టి కొంచెం హీట్ చేయాలి. అంటే గోరువెచ్చగా వామ్గా హీట్ చేసేసి దీన్ని జలుబు చేసిన చంటి పిల్లలకి మాడు పైన ఒకటి ఇలా రివర్స్ చేసి మాడు పైన ఒకటి పెట్టాలి. అలాగే 4 or 5 లీవ్స్ ఇలానే ఆముదం పూసి వేడి చేసి కొంచెం గోరువెచ్చగా ఉన్న టైంలోనే చెస్ట్ దగ్గర వీటిని పెట్టాలి. ఇలా రివర్స్ చేసి 4 or 5 లీవ్స్ రైట్ అండ్ లెఫ్ట్ సైడ్ కవర్ అయ్యేలాగా 4 or 5 లీవ్స్ తోటి కవర్ చేయాలి. దీంతో ఫ్లమ్ సమస్యలు ఏదైనా ఉన్నా, కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా, ఏది ఉన్నా సరే దీంతో చాలా రిలీఫ్ వస్తుంది. దీంతో ఒక 5 to 10 minutes or 15 minutes ఉంచేసి తీసేసినా సరిపోతుంది. వీటిని మర్చిపోవద్దండి, వామ్గా ఉన్నప్పుడు అంటే చాలా గోరువెచ్చగా ఉన్నప్పుడే పిల్లల చెస్ట్ పైన పెట్టాలి. కొంచెం ఎక్కువ వేడి ఉన్నా కూడా పిల్లలకు పెట్టకూడదు. చాలా వామ్గా అయిన తర్వాత వేడి చేయడం కూడా జస్ట్ ఇలా కొంచెం ఇలా హీట్ అయ్యేలాగా చేసేసి వెంటనే కాసేపు చల్లగా కొంచెం గోరువెచ్చగా అయ్యేలాగా ఉండనిచ్చి తర్వాతే పిల్లల చెస్ట్ పైన అండ్ మాడు పైన ఇలా పెట్టాలి. మరి చంటి పిల్లలకైనా పర్లేదు, 5 to 6 years పిల్లలకైనా కూడా ఈ చిట్కా చేయొచ్చండి. చాలా బాగుంటుంది రిజల్ట్. ఇంకొక విషయం అండి, జలుబు చేసిన పిల్లలందరికీ కూడా ఎవ్రీడే జలుబు చేసినా చెయ్యకపోయినా కూడా చంటి పిల్లలకి మాత్రం ఎవ్రీడే స్నానం అవ్వగానే సాంబ్రాణి పొగ చూపించడం అన్నది చాలా మంచిదండి. ఆ పొగలో ఆ సాంబ్రాణి ధూపంలో కొంచెం పసుపు, వెల్లుల్లి రేకలు అంటే పొట్టు అండ్ పసుపు కొంచెం వేస్తూ వాళ్ళకి సాంబ్రాణి పొగ పట్టిస్తూ ఉంటే రెగ్యులర్గా వాళ్ళకి జలుబు దగ్గు సమస్యలు అనేవి రావండి. ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.